ఈ పోరాటం చేసే క్రమంలో మన నిబద్ధత ఉండాలి, అన్నిటికీ సిద్ధమై ఉండాలి. ఆ విధంగా ప్రతి సంఘాన్ని సిద్ధం చేసి హైదరాబాద్ కాల్ కోసం అది కూడా నేను ప్రవీణ్ గారికి రిక్వెస్ట్ చేస్తున్న తెలంగాణ ఉద్యోగుల జాయింట్ యాక్షన్ కమిటీతో సంప్రదింపులు చేసి ఎలక్ట్రిక్ జాబ్ తోటి ఆలోచన చేసి విఠలతో మాట్లాడి ముందు ఈ జాయింట్ యాక్షన్ కమిటీతో మాట్లాడిన తర్వాత ఈ కార్యక్రమాన్ని సిద్ధం చేసుకో. ఆ కార్యక్రమాన్ని ముందుకు నడపడానికి ఎంప్లాయీ సిద్ధంగా ఉంది. మిమ్మల్ని ఎక్కడ ఉంచాలి, ఎక్కడ నిలబెట్టాలి, కార్యక్రమం ప్రభుత్వానికి ఎక్కడ చెమటలు పట్టియాలో దాన్ని సిద్ధం చేసుకుందాం. ముందుగా మీరు అన్నిటికీ సిద్ధమై మన హక్కులు కాపాడుకునే దిశగా అడుగు ముందు చేయవలసిందిగా నేను మిమ్మల్ని కోరుకుంటూ ప్రవీణ్ గారికి చాలా ఖచ్చితంగా చెప్పదలుచుకున్నాను. ఇక నాకు ఇంకొక హౌస్ మీటింగ్ ఇక రాదలుచుకోండి. ఎన్ని రోజులు అడ్రస్ చేసుడు వస్తున్నాం, మైక్ పట్టుకుంటున్నాం, చెప్తున్నాం, ఆహో ఓహో ఇంద్రుడో చంద్రుడో అనుకుంటున్నాం, పోతున్నాం. ఇట్లయితే రాదు. అట్లా చాలా ప్రయత్నం చేశారు పాపం పాండవులు. అడిగినరు, నానా మాటలు పడ్డారు, తిట్లు పడ్డారు, నానా బాధపడితే కూడా 5 ఇయ్యలే. ఆఖరిగా పెద్ద ఆయన పోయి విశ్వరూపం చూపిస్తే కూడా లొంగలే. ఆఖరికి యుద్ధమే శరణ్యమయ్యింది. ఆ యుద్ధమే రేపు మనం జరపబోయే కాంట్రాక్ట్ ఉద్యోగుల యుద్ధం కింద అందుకే మిమ్మల్ని కోరేది, జీవితాలు మహాభారతాన్ని మీరు ఎప్పుడైనా చదవండి, మొదటి పేజీ నుంచి ఆఖరి పేజీ దాకా. అది రాజకీయ జీవితం. రామాయణం సంసారం, అక్కనివన్నీ అనాలి, చెల్లెనివన్నీ అనాలి, అది సంసారం. మహాభారతం ఈ రాజకీయం. రాజకీయంలో ఎప్పుడు కూడా అన్ని ప్రయత్నాలు చేయాలి, యుద్ధానికి సిద్ధమై ఉండాలి. అప్పుడే గెలుపొందుతున్న విషయాన్ని మీరు గుర్తుంచుకోవాలని మరొకసారి విజ్ఞప్తి చేస్తూ, అతి తొందరలో మన సభ్యత్వాలు ఎంతమందిని తేగలం, ఎంతమంది హైదరాబాద్ వస్తారు, ఖచ్చితమైనటువంటి లెక్క తీసుకొని ఒక కార్యక్రమాన్ని సిద్ధం చేయవలసిందిగా జాయింట్ యాక్షన్ కమిటీ, తెలంగాణ ఎంప్లాయీ జాయింట్ యాక్షన్ కమిటీ కనుసన్నల్లో వారి విషయాలతో వారి చర్చలతో ఈ కార్యక్రమాన్ని సిద్ధం చేసుకోవాల్సిందిగా ప్రవీణ్ గారిని మరొకసారి కోరుకుంటూ, నాకు ఈ అవకాశం కల్పించినటువంటి మిత్రులందరికీ ధన్యవాదాలు తెలుపుతూ, ఒక్కరు కూడా కాంట్రాక్ట్ కథాన్ని వదిలిపెట్టిపోకండి. భవిష్యత్తు మీది, ఈ ప్రభుత్వం మీది, రాబోయే తెలంగాణ మీది, అందులో ఉద్యోగులు మీద విషయాన్ని గుర్తుంచుకోవాలని విజ్ఞప్తి చేసుకుంటున్నాను. థ్యాంక్ యూ. జై తెలంగాణ. సార్ థ్యాంక్ యూ సార్. మీరు చెప్పిన విధంగా మన ప్రథమ వార్షికోత్సవానికి ముందే మనము 10 జిల్లా కమిటీలు కూడా కంప్లీట్ చేయడం జరిగింది సార్. ఈ దసరా తర్వాత అన్ని డిస్ట్రిక్ట్ వైజ్ మీటింగ్స్ కూడా మన ఉద్యోగ చేసే ఆధ్వర్యంలో మనం పూర్తి చేస్తాము. ఆ జిల్లా వైజ్ మీటింగ్స్ కాగానే వెంటనే ఇంకొక 15-20 రోజుల్లోనే మనము నిజాం కాలేజ్ ప్రోగ్రామ్ కూడా ప్లాన్ చేస్తాం సార్. ఇప్పటికే మనము 40 డిపార్ట్మెంట్ ఫోరం కూడా పూర్తి చేశాం సార్. ఆ 40 డిపార్ట్మెంట్ల ఫోరంల కన్వీనర్ల పేర్లు కూడా నేను ఒకసారి చదువుతాను సార్. ఐకేపీ నుంచి ఈ 40 డిపార్ట్మెంట్ ఫోరం లిస్ట్ కూడా మీకు ఇస్తాను సార్. 10 జిల్లాల టీమ్స్ కంప్లీట్ అయ్యాయి. 40 డిపార్ట్మెంట్ల ఫోరమ్స్ తోటి కూడా మేము ఇంకొక నెలలోనే నిజాం కాలేజ్ లో పెద్ద బహిరంగ సభను తప్పకుండా మీ మాట ప్రకారం ఏర్పాటు చేస్తాం సార్. థ్యాంక్ యూ సార్. థ్యాంక్ యూ వెరీ మచ్. ఇప్పుడు తెలంగాణ ఉద్యమ రథసారథి ప్రొఫెసర్ శ్రీ కోదండరామ్ గారిని ఆవిర్భావ సదస్సును ఉద్దేశించి ప్రయత్నించాలని కోరుతున్నాను.